పార్టీస్ జరగాయంటే చాలు మద్యం సేవిస్తారు. తర్వాత అదే మత్తులో డ్రైవింగ్ చేస్తారు. ఇలా డ్రంక్ అండ్ డ్రైవ్ వల్ల చాలా మంది ప్రాణాలు కోల్పోయారు. అయితే ప్రభుత్వాలు కూడా డ్రంక్ అండ్ డ్రైవ్ కట్టడి కోసం ఎన్ని చర్యలు చేపట్టినా ఫలితం లేదు. విదేశాల్లో అయితే 2-3 ఏళ్ల పాటు జైలు శిక్ష, భారీగా జరిమానాలు విధించినా మందుబాబులు మారటం లేదు. దీంతో ఆస్ట్రేలియాలో వినూత్నంగా ఆలోచించారు. బ్రీత్ అనలైజర్ టెస్ట్ తర్వాతే కారు ఇంజన్ స్టార్ట్ అయ్యేలా మార్పులు తెచ్చారు. మన దేశంలోనే కాదు, చాలా దేశాల్లో డ్రంక్ అండ్ డ్రైవ్ వల్ల చాలా మంది అమాయకులు ప్రాణాలు కోల్పోతున్నారు. డ్రింక్ చేసి వాహనాలు నడిపిన వ్యక్తుల నిర్లక్ష్యానికి కుటుంబాలు రోడ్డున పడుతున్నాయి. మందు తాగిన వాళ్లు కారు ముట్టకూడదని ఆస్ట్రేలియాలో కొందరు ఆలోచన చేశారు. కారు ఇగ్నిషన్ తో బ్రీత్ అనలైజర్ ను అనుసంధానించారు. ఫలితంగా బ్రీత్ అనలైజర్ లో డ్రింక్ చేయలేదని తేలితేనే కారు స్టార్ట్ అవుతుంది. ఈ వినూత్న ఆలోచనతో డ్రింక్ చేసి కారు నడిపే అవకాశం ఉండదు. అయితే ఇలాంటి ఆవిష్కరణలు ప్రజలకు మేలు చేస్తాయని సూచిస్తున్నారు నిపుణులు. కారు ఇగ్నిషన్ తో బ్రీత్ అనలైజర్ ను అమర్చే విధానం అన్ని చోట్ల వస్తే డ్రంక్ అండ్ డ్రైవ్ ప్రమాదాలు తగ్గుతాయని భావిస్తున్నారు.